안녕하세요. 여기저기서 봄이 얼굴을 드러내고 있습니다. 봄처럼 이날들 보내고 계시겠지요? 봄길 정호승. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물은 흐르다가 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎은 흩어져도 보라, 사랑이 끝난 곳에서도 사랑으로 남아있는 사람이 있다. 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다. 그냥 이렇게 살게 놔둘 순 없나요? 아프지도 않아요. 살짝 힘이 없을 뿐 아무렇지도 않아요. 가끔 입맛이 없긴 하지만 매끼 밥 한 공기 거뜬하게 비울 수 있답니다. 통증이 올까 두려워 진통제를 먹긴 하지만 그건 어쩔 수 없다 이해해 주었음 합니다. 전 지금 정도면 만족할 수 있어요. 그냥 이렇게 살도록 놔두면 안 될까요? 두렵고 힘든 항암을 꼭 해야만 할까요? CT나 MRI도 그만 찍으면 안 되나요? 물론 그 덕분에 이렇게까지 건강해졌음을 어찌 부인할 수 있을까요? 하지만 이제 그만두면 안 될까요? 제 몸 구석구석 퍼져있는 암종을 일일이 꺼내어 없애할 수 있다면 감사와 인내로 참을 수 있겠지요. 그럴 수 없다면 이제 그만두면 안 될까요? 만약 지금 항암을 그만둔다면 지금의 좋은 컨디션을 얼마나 유지할 수 있을까요? 말이 씨가 된다고 옛 어른들 말씀이 생각나서 그만합니다. 그냥 이대로 더 심해지지 않고 더 좋아지지 않는다면 얼마나 감사할까요? 컨디션이 나쁠 땐 나쁘다고 걱정과 투정이 넘쳐나도 당연하다 받아들였지만 컨디션이 좋으면 좋은 대로 걱정과 염려가 떠나지 않는 건 무슨 변덕일까요? 이런 걱정 그만하고 싶다는 게 욕심이고 사치일까요? 배부른 돼지의 개념 없는 발버둥으로 보일까 염려되네요. 아프다는 게 무슨 벼슬도 아니고 힘없고 귀찮다는 핑계로 작은 집안일조차 외면하면서 아내에게 의존하는 자신이 너무 싫지요. 그러면 안 되잖아요. 하루하루의 삶을 쿠폰으로 살아가야 하는 기분 짐작이 가시나요? 모르시겠지만 한 장에 20만 원짜리 쿠폰이 쓸모없는 세상, 그 세상을 기다립니다. 시편 29편. 시편. 다윗. 하느님의 아들들아 주님께 드려라. 영광과 권능을 주님께 드려라.
그 이름의 영광을 주님께 드려라. 거룩한 차림하고 주님께 경배하여라. 주님의 소리가 물 위에 머물고 영광의 하느님께서 천둥치시네. 주님께서 크나큰 물 위에 계시네. 주님의 소리는 힘차고 주님의 소리는 장엄도 하여라. 주님의 소리가 향백나무들을 부러뜨리네. 주님께서 레바논의 향백나무들을 부러뜨리시네. 레바논을 송아지처럼 시로연을 들송아지처럼 뛰게 하시네. 주님의 소리가 불꽃을 내뿜으며 주님의 소리가 사막을 뒤흔드네. 주님께서 카데스 사막을 뒤흔드시네. 주님의 소리가 암사슴들을 몸소리치게 하고 숲들을 벌거숭이로 만드니 그분 궁전에서 모두 외치네. 영광이여. 주님께서 큰 물 위에 좌정하셨네. 주님께서 영원하신 임금님으로 좌정하셨네. 주님께서 당신 백성에게 권능을 주시리라. 주님께서 당신 백성에게 평화로 강복하시리라. 함께 해주신 여러분 고맙습니다. 안녕히 계십시오.